హాయ్ ఫ్రెండ్స్, ఏఆర్ తెలుగు టెక్ న్యూస్ 1 అందరికీ స్వాగతం. ఈరోజు డేట్ వచ్చేసి 2023 జూన్ 29. టైం వచ్చరికి ఉదయం 10:30 అవుతుంది. ఫస్ట్ న్యూస్ వచ్చేసి నథింగ్ ఫోన్ 2 ప్రీ బుకింగ్స్ ఈరోజు మధ్యాహ్నం 12 గంటల నుంచి ఓపెన్. వీళ్ళు ఫోన్తో పాటు బ్యాంక్ ఆఫర్ మీద నథింగ్ ఫోన్ 2 కేస్ 500 రూపాయలకే, నథింగ్ ఫోన్ 2 స్క్రీన్ ప్రొటెక్టర్ 400కే ఇస్తామంటున్నారు. ఇంకా ఈ ఫోన్లో ప్రాసెసర్ వచ్చేసి స్నాప్డ్రాగన్ 8+ Gen 1 ప్రాసెసర్. ఇది చాలా మంచి ప్రాసెసర్ అని చెప్పొచ్చు. మీరు పబ్జీ, BGMI లాంటి గేమ్స్ కూడా ఆడుకోవచ్చు. నెక్స్ట్ న్యూస్ వచ్చేసి ఓప్పో రెనో 10 సిరీస్ 5G. ఇది పోర్ట్రేట్ ఎక్స్పర్ట్ ఫోన్. దీంట్లో వీళ్ళు 64 మెగాపిక్సెల్ టెలిఫోటో లెన్స్ యాడ్ చేశారు. ఇది ఫస్ట్ ఫోన్ అని చెప్పచ్చు, టెలిఫోటో లెన్స్ 64 మెగాపిక్సెల్తో. ఈ ఫోన్ ఇంకా థిన్నెస్ట్, లైటెస్ట్, స్లిమ్మెస్ట్ ఫోన్. నెక్స్ట్ న్యూస్ వచ్చేసి రియల్మీ 11 Pro 5G ఓఎస్ఎస్ గ్రీన్. వీళ్ళు జూలై 1 మధ్యాహ్నం 12 గంటలకు దీన్ని 22,999కే ఫస్ట్ సేల్లో తీసుకొస్తున్నారు. దీని స్పెసిఫికేషన్స్: బ్యాక్ సైడ్ 100 మెగాపిక్సెల్ కెమెరా, ప్రాసెసర్ డైమెన్సిటీ 7050 ఆక్టా-కోర్ ప్రాసెసర్. ఈ ప్రాసెసర్ కూడా చాలా బాగుంటుంది. మీరు పబ్జీ గేమ్, కాల్ ఆఫ్ డ్యూటీ గేమ్ కూడా ఆడుకోవచ్చు. నెక్స్ట్ రియల్మీ 11 Pro ప్లస్ 5G సేమ్ స్పెసిఫికేషన్స్తో వస్తుంది. రియల్మీ 11 Pro ప్లస్ 5G ఫోన్ పెద్ద తేడా ఏం లేదు. ఈ ఫోన్ వీళ్ళు డేట్ అయితే చెప్పలేదు, కానీ 27,999కే తీసుకొస్తామని చెప్తున్నారు. నెక్స్ట్ న్యూస్ వచ్చేసి మోటోలో Edge 40 కొత్త కలర్ వేరియంట్లో అయితే వస్తుంది. అది వివా మెగంటా. ఇది 27,999కే తీసుకొస్తామని చెప్తున్నారు. ఇది ఫ్లాగ్షిప్ కిల్లర్ అని చెప్పచ్చు. దీని స్పెసిఫికేషన్స్: IP68 రేటెడ్ ఫాల్ట్ రెసిస్టెంట్, ప్రాసెసర్ మీడియాటెక్ డైమెన్సిటీ 8020, ఫస్ట్ ప్రాసెసర్ ఇన్ ద వరల్డ్ అని చెప్పచ్చు. దీని బ్యాక్ సైడ్ 50 మెగాపిక్సెల్ మెయిన్ కెమెరా, 13 మెగాపిక్సెల్ వైడ్ యాంగిల్ కెమెరా, ఫ్రంట్ మెగాపిక్సెల్ 32 మెగాపిక్సెల్. కెమెరాస్ అయితే చాలా బాగా పర్ఫామ్ చేస్తాయి. నెక్స్ట్ న్యూస్ వచ్చేసి xiaomi రోబోట్ వాక్యూమ్ మాప్ 2 అనేది xiaomi ఇన్వెంట్ చేసింది. ఇది స్మార్ట్ క్లీనింగ్ వాక్యూమ్. ఇది ఫోన్తో మనం కమాండ్ చేయొచ్చు, లేకపోతే ఆన్ కమాండ్ అయినా ఇది పనిచేస్తుంది. ఇది ఫ్లిప్కార్ట్లో, అమెజాన్లో సేల్లోకి అయితే వచ్చింది. దీని ప్రైస్ వచ్చేసి 18,999కే తీసుకొస్తున్నారు. ఇది ఫ్రెండ్స్ ఇప్పటివరకు న్యూస్ అయితే. ఇది నా ఫస్ట్ వీడియో. మీకు నచ్చింది అనుకుంటాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.